หันทะ มะยัง พุทธาภิทุติง กะโรมะเส โย โส ตถาคะโต พระตถาคตเจ้านั้นพระองค์ใด อะระหัง เป๋นผู้ไกลจากกิเลส สัมมาสัมพุทโธ เป๋นผู้ตรัสรู้ชอบได้โดยพระองค์เอง แดนฟ้ารุ่งเรืองเมืองศรีวิไล หริภุญชัย ระบือชื่อไกลทั่วแคว้นนานนา สมเป็นนครคนดี สมเป็นศักดิ์ศรีลานนา สมคำชมว่าลำพูนเมืองงาม องค์พระธาตุเจ้าหริภุญชัย คู่เมืองยิ่งใหญ่ ของชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาม ส่องแสงพระธรรมแห่งพุทธองค์ จามาเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงค์หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ เห็นดอยขุนตาลตรึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจไม่ลืม ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป๋นกำสั่งสอนของพระผู้มีพระภาค ขอกราบน้อมระลึกถึงพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก แตบไตร่ไหว้สาครูบาอาจ๋ารย์เจ้าตังหลาย ตลอดจ๋นถึงขอความผาสุกวิหารธรรม บังเกิดมีแด่สาธุชนญาติโยม พุทธบริษัท ผู้ตี้หวังซึ่งความสุข ป๊นจากความตุ๊กข์ ในขณะนี้นั้นท่านก่ำลังติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัย โดยออกอากาศ ในวันนี้ทุกๆ เจ๊าของวันพุธเวลา 5 นาฬิกาถึง 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น ดำเนินรายก๋านโดยอาตมาภาพ อนาลัย อนาลโย โดยตี้สาธุชนญาติโยมพุทธบริษัททุกท่านสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ขอกราบอนุโมทนากับหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ มา ณ โอกาสนี้ตวย ตลอดจ๋นถึงท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง อนุโมทนากับคุณรัตดา อินตงาม มา ณ โอกาสนี้ ตี้ได้เอื้อเฟื้อเวลาแห่งธรรมะ และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ส่งสัญญาณ ลิงก์สัญญาณออกอากาศ อยู่ในช่วงเวลาดังกล่าว ต้องอนุโมทนาขอบคุณกับผู้อำนวยการและเจ้าหน้าตี้ทุกๆ ท่าน และช่องทางแห่งก๋านสดับรับฟังธรรมตางยูทูบก็ดี หรือตางธรรมะคลายเครียดนะ อื่นใดตี้ได้แชร์สัญญาณออกไป เพื่อหื้อได้ผู้ตี้มีความสนใจ๋และสดับรับฟังธรรมนั้นก็จะได้ฮับฟังธรรมกั๋น ก็ขออนุโมทนาขอบคุณมา ณ โอกาสนี้ โดยตี้สาธุชนญาติโยมทุกๆ ท่านสามารถติดต๋ามและร่วมโทรเข้ามาช่วงของต๊ายรายการได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ความสุข ความตุ๊กข์เป๋นเรื่องปกติของมนุษย์คนเฮา ทีนี้ความเป๋นจาวบ้าน หรือว่าก๋านใจ๊ชีวิตประจ๋ำวันของเฮาเนี่ย เฮาก็ปรารถนาแต่ความสุข ความสุขอันเกิดจากสิ่งใดพ่อง สำหรับความเป๋นฆราวาสจาวบ้านเฮา วันนี้แหละสาธุชนญาติโยมก็มาอู้กั๋นในเรื่องของความสุข ของความเป๋นฆราวาสจาวบ้านเฮาว่า เฮามุ่งหวังความสุขอันใดพ่องนะ ซึ่งหลักธรรมกำสอนเนี่ย ก็ได้กล่าวเถิงเรื่องของสุขของจาวบ้าน และก็จาวบ้านนั้นพยายามตี้จะเข้าเถิงในความสุขเหล่านั้น และความสุขอันชอบธรรมสำหรับผู้ครองเรือน คือสิ่งใดก็ต๋ามตี้ผู้ครองเรือนหรือจาวบ้านได้ปฏิบัติ เพื่อหื้อตั๋วเก่าได้เถิงซึ่งความสุข อย่างเนี้ยเป๋นต้น ถ้าอู้เถิงความสุข ความตุ๊กข์ก็เป๋นของกู้กั๋นนะ เหมือนเดือนกับเหมือนตะวันนะ มีต๋อนเมื่อวันก็ต้องมีเมื่อคืนนะ มีขาวก็มีดำ แล้วก็มีฝั่งบวกก็ต้องมีลบนะ ชีวิตตี้มันมีขึ้นมีลง บ่มีใผตี้จะใจ๊ชีวิตอย่างเรียบง่าย เรียบราบคาบนะ เหมือนกับคลื่นทะเลนั่นน่ะ มันก็ต้องมีวันตี้จะต้องมีคลื่นแฮง แล้วก็บางวันก็ดูเหมือนว่าจะสงบเงียบ ช่วงเวลาไหนตี้มีความสงบเงียบ ทะเลนั้นก็ฮู้สึกว่าจะเป๋นทะเลตี้งดงามนะ เหมาะแก่ก๋านท่องเที่ยว ก๋านไปเยี่ยมชม เป๋นตี้ตื่นต๋าตื่นใจ๋ เป๋นตี้ยินแปงชอบใจ๋ของคนพักผ่อนในวันหยุดก็ดี หรือแม้แต่ก๋านใจ๊ชีวิตอยู่กับธรรมชาติแบบทะเล ขุนเขา ลำน้ำต่างๆ แต่เมื่อใดก็ต๋ามตี้มีมรสุมเข้ามาเนี่ย เฮาก็จะหันทะเล ท้องทะเลตี้มีสีเขียวครามนะ ความงามเตื้อท้องทะเลก็สีฟ้า งดงาม เมฆหมอกเหล่านั้นก็มืดมน และก็น้ำทะเลนั้นก็ปั่นป่วน ก๋ายเป๋นเกลียวคลื่นขนาดใหญ่ พร้อมตี้จะกระชากดึงเอาชีวิต หรือสถานตี้ ต้นไม้ใบหญ้าต่างๆ ตี้อยู่รอบๆ นะ เกาะเหล่านั้นเนี่ยลงไปได้เหมือนกั๋น ชีวิตมนุษย์คนเฮาก็เหมือนกั๋น ญาติโยมสาธุชนทุกท่าน มีตึงชีวิตตี้มีความสุขและมีความตุ๊กข์ ยามใดตี้มีความสุข ก็ฮู้สึกว่ายิ้มแย้มแจ่มใส สังเกตคนตี้มีความสุขบ่ยาก รอยยิ้มตี้อยู่บนใบหน้าอันประดับแล้ว หรือว่าหน้าต๋าอันแช่มชื่นเบิกบาน เฮาก็จะฮู้ว่าคนคนเนี้ยมีความสุขดี แต่เมื่อใดหน้าต๋ามีความหม่นหมองเศร้าสร้อยนะ จิตใจ๋ก็เป๋นเครื่องบ่งบอกว่าต้องมีความตุ๊กข์อยู่ในนั้น แต่ก็มีอยู่บางท่านบางคนเหมือนกั๋น ตี้หน้าต๋ามีความยิ้มแย้มแจ่มใส แต่จิตใจ๋อาจจะเศร้าหมองนะ ก็บ่อยากจะหื้อคนรอบข้างนั้นได้หัน โดยเฉพาะคนในครอบครัว ยกตั๋วอย่างคนตี้เป๋นป้อเป๋นแม่ก็บ่อยากจะหื้อลูกเต้าของตั๋วเก่านั้น ได้หันว่าป้อแม่มีความตุ๊กข์ ก็เข้าทำนองของว่าอกหน้าชื่นอกตรม ลักษณะนี้ก็มี แต่เถิงอย่างใดก็แล้วแต่ จิตใจ๋นั้นเป๋นสิ่งตี้สำคัญนะ ต่อหื้อเฮาจะหน้าชื่นอกตรม หรือว่าซ่อนความตุ๊กข์ใจ๋ไว้บ่มิดชิด สิ่งนึ่งนั้นก็เป๋นเครื่องบ่งบอกว่าความปรารถนาของเฮาท่านตังหลายนั้นก็ปรารถนาแต่ความสุข และเฮาก็บ่ต้องก๋านความตุ๊กข์ เถิงแม้ว่าเฮาจะบ่ต้องก๋านความตุ๊กข์ มันก็จะจรเข้ามาอยู่ทุกๆ ครั้ง จะใดก็ต๋าม ถ้าหากว่าเฮาบ่ต้องก๋านความตุ๊กข์นั้น ก็เฮาก็ต้องเพียรพยายามนะ หื้อได้มาซึ่งความสุขเหล่านั้น อันนี้เป๋นความสุขแบบจาวโลกเปิ้นนะ จาวโลกตี้พระพุทธเจ้าทรงตรัสนะ ตรัสสอนว่ามีความสุขอยู่สี่ประก๋านตี้ต้องก๋าน เฮาต้องก๋านอะหยังพ่อง ลองผ่อว่าตัดกับใจ๋ของเฮาก่อ ตี้พระพุทธเจ้าทรงตรัสสอนนะ สาธุชนญาติโยมทุกท่านลองพิจารณาผ่อนะ พุทธองค์ทรงตรัสเถิงว่าความสุขของฆราวาสจาวบ้านนั้นก็มีอยู่สี่ประก๋าน นึ่ง อัตถิสุขนะ แปลว่าสุขอันเกิดจากก๋านมีทรัพย์ คือกำว่าทรัพย์เนี่ยก็รวมไปเถิงเงินทองนะ บ้านจองหอเฮือนเดือนดาว ตลอดจ๋นเถิงผ้าผ่อนต้อนสบายนะ และความสุขอันเกิดจากเป๋นทรัพย์สินสิ่งของของเฮา เมื่อมีแล้วนะ ก็บ่อยากจะหื้อมันอันตรธานหายไป และไปบ่ปอเฮาก็ยังต้องก๋านมันนักขึ้นนะ คนเฮาเนี่ยจะฮู้จักกำว่าปอนี่ เห็นจะหาได้ยากอะ ญาติโยมตังหลาย คนตี้มีเงินคำกำก๊าอยู่นะ ก็มักจะแสวงหาหื้อได้นักขึ้น นักขึ้นไปเรื่อยๆ ต๋ามความเปิงปอใจ๋ของตั๋วเก่า มันก็บ่มีความผิดอะหยังอะนะ ถ้าหากว่าเฮาสามารถมีความสามารถเปียงปอตี้จะหาทรัพย์เหล่านั้นเนี่ย หื้อมันได้นักขึ้น พุทธเจ้าเปิ้นก็บ่ห้ามหื้อเฮาร่ำรวย แต่ว่าเปิ้นทรงจี๊ตางหื้อเฮาท่านตังหลายนั้นจะรวยอย่างใดตี้มันเป๋นความรวยตี้ถูกต้อง และบ่ผิดศีลธรรมนะ เพราะว่าถ้าความรวยตี้ถูกต้องได้มาด้วยหยาดเหงื่อ มันเป๋นความภาคภูมิใจ๋ เอิบอิ่มใจ๋ แล้วก็เป๋นโภคทรัพย์ตี้มาด้วยน้ำพักน้ำแรงของเฮาเนี่ย มันภาคภูมิใจ๋กว่ากั๋นนัก แม้ว่าบางครั้งมันจะจักหน้าบ่เถิงหลังพ่องนะ แต่เมื่อเฮาเพียรพยายามแล้วเนี่ย มันก็สะสมเปาะ ออมเปาะ ออมปอย ฮอมกั๋นไปเรื่อยๆ นะ ในตี้สุดมันก็มีนักขึ้น นักขึ้นไป อันนี้เปิ้นก็บ่ห้ามหื้อรวย แต่เพียงแต่ว่าถ้าหากจะรวยแล้วก็ควรจะรวยในสิ่งตี้เป๋นไปต๋ามทำนองครองธรรมนะ คือก๋านบ่เบียดเบียนผู้อื่น บ่เบียดเบียนตั๋วเก่า อันนี้ก็ร่ำรวยกั๋นขึ้นไปได้ อัตถิสุขจึงเป๋นความสุขตี้เกิดจากก๋านตี้เฮามีทรัพย์ มีเงิน มีทองนะ เหมือนกับกำของคนเนี่ย ตี้หื้อก้าเนาะ สมัยก่อนเฮาก็จะหันว่าคนตี้เป๋นป้อเลี้ยงแม่เลี้ยงนะ ก็มักจะถูกฮ้องกั๋นว่า เออ อันนี้เป๋นป้อเลี้ยง อันนี้เป๋นแม่เลี้ยงนะ เพราะว่ามีเงินมีคำนักกั๋น ก็เหมือนกำอย่างเปิ้นแต่งไว้นะ จ๋ำได้พ่องว่า คนบ่เขียม คนอู้จ๋าเติง หม้อห้อมเงินนัก คนสรรเสริญเงิน เงิน เงิน มีไหนม่วนหั้น ว่าอย่างนั้นนะ อันนี้ก็คือความเป๋นจาวโลกตี้เปิ้นหื้อก้าของกำว่าเงิน เพราะว่าถ้าเฮามีเงินมีทองมีทรัพย์เนี่ย เฮาจะเยียะหยังก็ได้ คือหมายความว่าเฮาจะไปตี้ไหนเฮาก็อุ่นใจ๋ เวลาเฮาจะไปตี้ไหน เฮาลืมเอากระเป๋าสตางค์ไปเนี่ย วุ่นวายละนะ เฮาจะเกิดความวุ่นวายใจ๋ ไปไหนบ่ม่วน จะต้องไปหยิบไปยืมเปิ้นอย่างเงี้ย มันฮู้สึกว่าขาดสิ่งตี้เป๋นปัจจัยหลักสำคัญสำคัญไป เงินทองนี่ก็สามารถตี้จะปาเฮาไปได้ทุกตี้บนโลกใบเนี้ย จะนั่งเครื่องบินไป จะนั่งรถไป จะนั่งรถตี้ฮับจ้างไปก็ดี หรือนั่งรถส่วนตั๋ว จะนั่งเครื่องบิน จะนั่งเฮือ หรือไปด้วยยานอันใดก็แล้วแต่ ถ้าเฮามีทรัพย์สินแล้วเนี่ย มันมีความสุขนะ สุขอันเกิดจากก๋านตี้เฮาได้มีเงินมีทอง มีคำก๋ำก๊าเป๋นเครื่องการันตีวัดฐานะนะ เพราะคนในสังคมนี่จะยกย่องคนตี้มีเงินกั๋นนะ บอกว่า เออ คนมีเงินฮ้องป้อเลี้ยงนะ ตังเหนือเฮาป้อเลี้ยงแม่เลี้ยงนะ คนไทยเปิ้นก็ฮ้องเป๋นเศรษฐีเนาะ คนจีนก็ฮ้องเป๋นเถ้าแก่ อย่างเงี้ย อันนี้ก็วัดก้ากั๋นในเรื่องของเงินตรงนี้ ฉะนั้นเงินทองเนี่ยมีได้ญาติโยมนะ ยิ่งนักก็ยิ่งดีนะ เพราะว่ามันเป๋นประโยชน์นะต่อเฮา แต่ว่าก๋านได้มาซึ่งทรัพย์นั้นก็ต้องเป๋นไปต๋ามทำนองคลองธรรม บ่ได้เบียด บ่ได้เบียนโดยใผ ทรัพย์นี้เมื่อเฮาได้มาแล้วเนี่ย เฮาก็ได้ด้วยความภาคภูมิใจ๋ อิ่มอกอิ่มใจ๋ วันนี้ออกไปก๊าไปขาย คงบ่มีใผอะ ก๊าขายแล้วได้กำไร 2,000 วันนี้ กับตกแหมวันนึ่งก๊าขายได้กำไร 500 พอได้กำไร 500 จะดีใจ๋เหลือได้ 2,000 มันก็เป๋นไปบ่ได้เนาะ เพราะฉะนั้นเมื่อได้กำไรหลาย กำไรนัก เฮาก็มีความสุขใจ๋ มีความอิ่มใจ๋ โอ้ วันนี้ได้เงินนักนะ ไปนั่งเป๋นแม่ก๊าก็ดี หรือว่าเปิดฮ้านก๊าตั๋วเก่า แล้วก็คนไปอุดหนุนนะ ก็ฮู้สึกว่าได้เงินได้คำแล้วก็นะ บางคนเปิ้นไปแต่เจ๊า ลูกก๊าเข้าร้านละ ขายได้ พอขายได้ก็เอาสตางค์เนี่ยนะ มาตบๆ ต่อยๆ สินค้าของตั๋วเก่า มันๆ คนจะได้เข้ามานะ เข้ามาอุดหนุน ว่าอย่างนั้น อันนี้ก็เกิดจากก๋านตี้เฮามีทรัพย์แล้วเฮามีความสุขใจ๋นะ มีความภาคภูมิใจ๋ ได้ด้วยหยาดเหงื่อแรงก๋ายแรงใจ๋ บ่ได้คดบ่ได้โกงอะหยังของใผ อันนี้มันเป๋นความสุขใจ๋ มันต่างจากก๋านตี้เฮาได้ทรัพย์สินเหล่านั้นมาด้วยความบ่ชอบธรรม เมื่อได้มาด้วยความบ่ชอบธรรมแล้วมันมีแต่ความหวาดระแวง และเงินเหล่านั้นก็เป๋นเงินตี้ฮ้อนตวยนะ คือหมายความว่าอยู่ตี้ไหนอะ จิตใจ๋มันฮ้อนนั่นน่ะ กั๋วเปิ้นฮู้ กั๋วเปิ้นหัน กั๋วเปิ้นเข้าใจ๋ว่าเป๋นอย่างอี้ อย่างอี้ อย่างอี้นะ มันก็จะมีความบ่ม่วนใจ๋อยู่นะ โภคทรัพย์เหล่าเนี้ยมันเป๋นสิ่งตี้เฮาต้านตังหลายก็จะต้องแสวงหานะ และหื้อจิตใจ๋เนี่ยมันดีตวย เป๋นไปโดยชอบธรรมนะ คือเป๋นสัมมาชีพเนาะ อันนี้ก็ถือว่าเฮาได้ความสุขอันเกิดจากก๋านตี้เฮามีทรัพย์นะ มีเงินมีคำแล้วมันก็มีความสุขได้ ทีนี้ความสุขข้อแรกคือก๋านตี้เฮามีทรัพย์สินแล้ว ความสุขข้อตี้สองนั่นก็เปิ้นฮ้องว่าโภคสุข สุขอันเกิดจากก๋านใจ๊จ่ายทรัพย์นั้นน่ะ ใจ๊จ่ายทรัพย์คือมีเงินมีทอง เฮาใจ๊จ่ายออกไป มีความภาคภูมิใจ๋อิ่มใจ๋เหมือนกั๋น ตี้ตั๋วเก่าได้เงินได้ทองมาด้วยหยาดเหงื่อตั๋วเก่า แล้วก็เฮาก็ต้องแบ่งสรรปันส่วนญาติโยมทุกท่าน ทีนี้ทรัพย์ตี้เฮาได้มาเนี่ย สังเกตก่อญาติโยมตังหลาย ถ้าเฮาได้มาด้วยความยากลำบาก โอ้ ถ้าเจ้นใดเหื่อบ่ออกเนี่ยบ่ได้ตังค์เนาะ บางคนว่าอย่างนั้น บางคนว่านั่งจ๋นปอสุมาตะก้นปอด้านน่ะ ลุกขึ้นมาแข้งขาปอสึงไปหมดอะ กว่าจะได้สตางค์แต่ละบาทแต่ละสตางค์เนี่ย เฮาจะหันคุณค่านะ เฮาจะหันคุณค่า บางคนก็เดินไปปู๊นเนาะ เป๋นบ่ฮู้กี่รอบนะ กว่าแข้งขาปออิดปอม้อย ปอเจ็บปอปวด กว่าจะได้เงินทองมาด้วยความยากความลำบากเหลือเกินนะ แต่เฮาภูมิใจ๋ แล้วเฮาจะหันคุณค่าของเงินส่วนเนี้ยนะ เฮาจะหันคุณค่า จะใจ๊จ่ายอะหยัง จะกิ๋นอย่างใดนะ จะเอาเก็บไว้หื้ออีหล้านะ อีหล้าลูกมันก็เฮียนหนังสืออยู่ เอาหื้อหลานตั๋วเก่าเอี้ย เป๋นห่วงหลานแหม เอ้า เลี้ยงลูกก็ต้องเลี้ยงหลานตวยนะ ก็ด้วยความตี้เฮามีความฮัก มีความผูกพันซึ่งกั๋นและกั๋นนั่นน่ะ แล้วก็มันเป๋นความสุขตี้เฮาได้จ่ายโภคทรัพย์ เฮาได้เงินได้ทองมาแล้วเนี่ย เฮาเอามาเจือจุนต่อกั๋น หลายๆ ท่านก็อาจจะบอกว่า โอ้ ก็เลี้ยงลูกบ่ปอเลี้ยงหลานแหมก้าอี้นะ อันตี้จริงอาตมาคิดว่าก๋านตี้เฮาได้เลี้ยงหลานเนี่ย มันเป๋นสิ่งตี้ดีนะ บ่ใจ้ว่าป้อแม่เขาจะมาละมานี่หื้อเฮา อาจจะด้วยความตี้ว่าเขานั้นต้องมีภาระหน้าตี้ มันก็ต้องจ้วยเหลือกั๋นในยุคสมัยสังคมปัจจุบันเนาะ เพราะว่าภาระหน้าตี้ของแต่ละคนมันก็มีแตกต่างกั๋น อาตมากลับหันว่ามันเป๋นสิ่งตี้ดีนะ แล้วก็ป้อแม่ก็พอเอาหื้อมาอยู่กับอุ๊ยมาเนี่ยเนาะ กับอุ๊ย หรือว่าป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงนะ ปู่ย่าตายายเขาเนี่ย เขาก็จะมีความผูกพันในครอบครัวตวยนะ ถ้าหากว่าเฮาเอาไปอยู่เหียตี้มันเมินไหนมาเหียเตื้อ ความผูกพันของระหว่างหลานนะ หลานกับคนตี้เป๋นอุ๊ยเนี่ย มันก็จะลดน้อยถอยลงไปต๋ามนั้น แล้วก็ยิ่งสำคัญไปกว่า เพราะยุคสมัยปัจจุบันละอ่อนนั้นมันสมาธิมันไปตั้งมั่นอยู่กับอิเล็กทรอนิกส์ เครื่องไม้เครื่องมือต่างๆ ยกตั๋วอย่างว่าเป๋นมือถือก้าอย่างก้าอะ อยู่กับมือถือ อยู่กับแท็บเล็ตกั๋นนัก ถามกำก็ได้เหียกำนึ่ง ยามเวลาเตื้อใดก็จะเอาลูกเอาเต้ามาแอ่วหาป้อหาแม่ อู้กั๋นได้บ่กี่กำนะ ลูกของตั๋วเก่า หรือว่าหลานเนี่ยก็ไปเล่นนะ เล่นมือถือกั๋นเหีย ก็เป๋นความเหงาเนาะ เปิ้นฮ้องว่าง่อม ง่อมในใจ๋เลิกๆ ของคนเฒ่านะ ฉะนั้นแล้วก็ก๋านตี้เฮาได้มีลูกเต้าเหล่าหลานเนี่ย ฝากไว้ป้อแม่ก็เป๋นข้อดีอย่างนึ่ง ว่ามันเกิดความเป๋นครอบครัวใหญ่ แล้วก็เป๋นความผูกพันอันดีงาม นั้นก็ด้วยความตี้ว่าเฮามีทรัพย์สินแล้ว เฮาจ้วยกั๋นเจื้อจุนดูแลผ่อกอยซึ่งกั๋นและกั๋น อันนี้ก็เป๋นความสุขอย่างนึ่ง ก๋านใจ๊ทรัพย์นะ สุขอันเกิดจากก๋านใจ๊ทรัพย์นั้น ถ้าหากว่าเฮาได้ทรัพย์เหล่านั้นมา อย่างตี้เฮาหันว่ามันบ่ได้มาด้วยความพยายามอะ ญาติโยมนึกภาพออก ยกตั๋วอย่างอย่างว่า เฮาถูกหวยเนาะ หรือว่าเฮาบ่ถูกหวยเต้ากับเปิ้นนะ อาจจะเป๋นจ๋ำนวนน้อยๆ เนี่ย ก็อาจจะบ่ปอหันชัดแจ้งเต้าใด แต่อย่างคนบางคนเนี่ยเปิ้นมีบุญเก่านะ เปิ้นถูกหวยรางวัลตี้นึ่ง หรือว่าแจ็คพอตเนี่ย แจ็คพอตแตกอี้เนาะ ได้กั๋นหลายๆ นะ เป๋นเตื้อเป๋นซาวล้านปู้นนะ อันนี้ก็คนเมื่อได้เงินก้อนมานะ มันเป๋นก้อนเป๋นม่ำเนี่ย ก็ได้มาทีเดียวแล้วก็บ่เกยก๋ำเงินก๋ำทองเหล่านี้ ก็ฮู้สึกว่าคนตังหลายตี้หันเนี่ยก็ฮ้องป้อเลี้ยง พอฮ้องป้อเลี้ยงแล้วมันก็ฟูใจ๋ได้ จากนั้นแล้วก็ปากั๋นไปกิ๋นไปอยู่ตวยกั๋นหั้นนะ แล้วก็ลืมวางแผนชีวิต อะหยังก็ง่าย ในตี้สุดแล้วเงินก้อนเหล่านั้นตี้เป๋นก้อนเป๋นม่ำ มันก็ก้อยๆ เลือนหายไปทีละน้อยละน้อย โดยตี้เฮาลืมไปว่า อ๋อ แต่ก่อนเนี่ยเฮาเยียะก๋านแล้วมันลำบากแค่ไหนกว่าจะได้มาแต่ละบาทแต่ละสตางค์ พอได้เป๋นเศรษฐีอย่างอี้แล้วเนี่ย เฮาขาดสติไปหน่อยนะ เลี้ยงคนตังหลายปันญาติปี้น้องนะ ต๋อนตี้บ่ถูกหวยญาติปี้น้องก็บ่มีอะนะ แต่พอถูกหวยแล้วบ่ฮู้ว่าญาติปี้น้องลุกจากทิศหนใดมาสดๆ เข้ามากั๋นเป๋นญาติเป๋นปี้เป๋นน้อง อันนั้นก็สายเครือญาติ อันนี้ก็สายเครือปี้เครือน้องตวยกั๋น เป๋นเปื้อนมิตรแก้วสหายคำ บ่มีกำว่าแม้แต่ศัตรู๋เลยอะ อันนี้ก็จ่ายกั๋น โดยบางคนก็ใจ๋ง่ายจ่ายกั๋นไป ขาดก๋านวางแผน อันนี้ก็สุดท้ายแล้วกว่าจะฮู้ตั๋วก็คือว่าเงินนั้นร่อยหรอจ๋นหมดไปแล้วนะ อันนี้ก็เพราะว่าหยัง เพราะว่าก๋านตี้เฮาได้ทรัพย์มาโดยตี้เฮาบ่ได้มาด้วยความยากลำบาก ด้วยความเพียรพยายาม ฉะนั้นเงินตี้เฮาได้มาแล้วด้วยความเพียรพยายาม เฮาถึงมีความสุขนัก นักกว่าก๋านตี้เฮาได้ทรัพย์เหล่านั้นมาโดยลาภลอยกา หรือว่าเป๋นบุญเก่า หรือว่าเฮาจะจาใดก็แล้วแต่ มรดกตกทอดตี้เปิ้นแบ่งสรรปันส่วนหื้อเฮาเนี่ย ถ้าเฮาบ่จ้างในก๋านตี้จะใจ๊จ่ายเนี่ย มันก็หมดไปเวย แต่ต่างกั๋นกับก๋านตี้เฮาได้หาเงินหาคำมาแล้วด้วยความยากลำบาก เฮาจะใจ๊จะจ่ายแต่ละบาทแต่ละสตางค์เนี่ย กึ๊ดแล้วกึ๊ดแหม อันเนี้ยแม่นก่อญาติโยม มันเป๋นอย่างอั้นแต๊ เพราะฉะนั้นสุขอันเกิดจากก๋านจ่ายทรัพย์ก็ต้องวางแผนหื้อดีนะ ในก๋านตี้เฮาจะใจ๊จ่ายเรื่องอะหยังไปพ่อง อันนี้ราคาเต้าใด อันนั้นเป๋นเต้าใด ใจ๊จ่ายส่วนนี้สำคัญก่อ และตี้สำคัญก็จะไปลืมเอาบำเพ็ญสาธารณประโยชน์ตวย ว่าง่ายๆ ก็คือก๋านสร้างบุญกุศล บ่ว่าจะมาเป๋นก๋านทำบุญสร้างกุศลตี้วัดวาอาราม บ่กิ๋นของเก่านะ ก็เพื่อตี้จะหื้อได้เป๋นบุญกุศลไปภายภาคหน้า ทำบุญสร้างกุศล บางคนก็ตั้งเป๋นต้นผ้าป่า เอาไปตานวัดวาอาราม สร้างกุฏิวิหารศาลา บางคนก็ทำเป๋นสาธารณประโยชน์ สร้างศาลาประจ๋ำหมู่บ้าน บางคนก็ทำเป๋นประโยชน์อันยั่งยืนขึ้นไปแหม นั่นก็คือก๋านหื้อทุนก๋านศึกษา เครื่องไม้เครื่องมืออุปกรณ์สำหรับก๋านฮ่ำก๋านเฮียน บางคนก็ได้หื้อเกี่ยวกับ สุขภาพตางอ้อมนะ นั่นก็ได้แก่ก๋านบริจาคหื้อกับโรงพยาบาล หรือว่าหื้อจ้วยเหลือกับคนตี้ขาดโอกาส อย่างเงี้ยเป๋นต้น ก็ถือว่าเป๋นก๋านบำเพ็ญประโยชน์ หรือว่าหื้อในสิ่งตี้เฮาเกิดความสุขอันเกิดจากก๋านจ่ายทรัพย์นะฮะ เป๋นส่วนนึ่งเลยทีเดียว ได้หื้อแล้วก็มีความสุข หลายๆ คนนั้นบ่มีกำตอบในใจ๋ว่า เอ๊ะ แล้วหื้อไปแล้วมันมีความสุขได้อย่างใดนะ แต่พอได้หื้อแล้วมันมีความสุขใจ๋ มันเป๋นความสุขของคนตี้ได้หื้อนะ พอหื้อแล้วมันมีความม่วนใจ๋นะ มันจ้วยเหลือผู้อื่นแล้วเนี่ยมันมีความสุขใจ๋อย่างเงี้ย ก็ถือว่าเป๋นก๋านสุขอันเกิดจากก๋านใจ๊จ่ายทรัพย์เจ้นเดียวกั๋น ทีนี้ความสุขข้อตี้สามนั่นก็ อนาถสุขนะ แป๋ว่าสุขอันเกิดจากก๋านบ่เป๋นหนี้ คนเฮาเนี่ย อินาทานังทุกขังโลเก ก๋านเป๋นหนี้นั้นเป๋นตุ๊กข์ในโลก คนตี้บ่เป๋นหนี้นะดีตี้สุด ดีตี้สุดละญาติโยมตังหลาย ถ้าเป๋นหนี้แล้วเนี่ย โอ้ มันเอามือก่ายหน้าผากทุกครั้ง เวลาจะไปตี้ไหนก็ต๋ามแต่เนาะ หันเจ้าหนี้แล้วมันดูบ่จืดอะ พอหน้าต๋ากั๋นแล้วก็ เอ้ย เจ้าหนี้ก็พยายามจะถามมาเถิงเวลาแล้วนะ ใก้แล้วนะ บางเตื้อก็ปอเลยเวลาละนะ ก็พยายามไปเพื่อต่อรองกั๋นว่า เออ รอแหมสักหน้อยเนาะ นะ บ่าลำไยก็เนี่ย ใก้จะได้เก็บได้เกี่ยวละ จะหื้อเขาไปขึ้นลำไยกั๋นนี่ เอาลง เออ พอเอาลงมาแล้วเอาไปขาย ราคาเต้าใดเหีย อย่างตะวานี่ก็เต้าใดอะ ขี่รถก๋ายไป นั่งรถแล้วก็หันราคา 9 บาทเองอะฮะ มันจะเอาอะหยังมาไปใจ๊หนี้เปิ้นได้อะเนาะ ขาดทุนตั้งแต่ยังบ่เก็บลำไย บางคนก็รำคาญนะ ใจ๋ขึ้น หันเป๋นคลิปนะ เอารถแบ็คโฮเนี่ย ไปขุดไปล้มไปอันนี้ต้นลำไยเหียหมดเนาะ ก็เพราะว่าหันว่าราคามันถูกล้ำนะ ไปบ่ปอบ่กุ้มก้าน้ำ บ่กุ้มก้าไฟ บ่กุ้มก้าตั๋วเก่าลงทุนไป เป๋นปุ๋ย เป๋นยา เป๋นฮอร์โมนวะ อะหยังสัพพะอย่าง สมัยตะก่อนย้อนไปนะ แค่อี่ล่วงนะ ลำไยเนี่ยก็กุ้มก้าคนขึ้นคนเก็บแล้ว บ่าเดี่ยวนี่ขนาดว่าจัดใส่ก่องนะ เป๋นเค็ดเป๋นปุ๊กก็ดี มันยังแทบจะบ่กุ้มนะ สำหรับคนตี้เฮาขอเขามาขึ้นนะ หรือว่าเก็บลำไย มันก็เป๋นความตุ๊กข์ใจ๋ของคนตี้มีสวนอยู่เหมือนกั๋น ฉะนั้นอะหยังก็แล้วแต่ สุขอันเกิดจากก๋านตี้เฮาบ่เป๋นหนี้เนี่ย มันมีความสุขตี้สุด ถ้าเฮาบ่มีความจ๋ำเป๋นแต๊ๆ เนี่ย จะบากหน้าไปยืมเงินยืมคำของใผเนี่ย จะหื้อดีตี้สุดก็อดทนเอานะญาติโยมตังหลาย หื้อกำลังใจ๋ญาติโยม ยิ่งยุคนี้สมัยนี้ตวยนะ จะไปกึ๊ดกั๋นในเรื่องของว่า เออ บ่มีหนี้ก็บ่มีหน้า บางคนก็แปลกเหมือนกั๋นนะ ก็เป๋นหนี้เหียพ่องก่ะนะ ใผเปิ้นก็เป๋นหนี้เหมือนกั๋นหมดนั่นนะ เอามาเหียพ่องลอ เนี่ย ก็เหมือนว่าได้ก๋ำสตางค์แล้วมีความสุข แต่เฮาจะไปลืมว่าความสุขนั้นมันเป๋นความสุขตี้จอมปลอมเนาะ ความสุขตี้มันบ่ใจ้เป๋นความสุขตี้แต๊จริง ตี้เกิดจากน้ำพักน้ำแรงเฮา มันเกิดขึ้นจากก๋านตี้เฮาไปเบิกเอาความสุขในอนาคตมาใจ๊ ญาติโยมตังหลาย ความสุขอันเกิดจากก๋านตี้ยืมหนี้เนี่ยนะ กู้หนี้ยืมสินเนี่ย แล้วก๋านกู้หนี้ยืมสินเนี่ยมันก็มีข้อดีข้อเสีย ข้อดีนี่ก็คือว่าเฮาได้ใจ๊เงินด่วนเนาะ บ่ว่าจะตี้อื่นตี้ไก๋ก็แล้วแต่ พออู้เถิงเงินด่วน พอได้ใจ๊แล้วมันก็ ถ้าจ๋ำเป๋นแต๊ๆ ก็ต้องหยิบยืมกั๋น แต่มันบ่อั้นนะญาติโยมตังหลาย พอเวลาความข้อเสียของมันน่ะ เวลาบ่ใจ๊บ่จ่ายกั๋นเนี่ย โอ้ ลำบาก ลำบากเถิงคนทวงเจ้าหนี้ ลำบากเถิงคนตี้เป๋นลูกหนี้ ดีบ่ดี ลั่งบ่ลั่งก็ยืมกั๋นไปยืมกั๋นมาก็ยืมหายก็มีนะ ความเป๋นเปื้อนตี้ โอ้ คบกั๋นมาเป๋น 20 ปี๋อะ เป๋นเปื้อนตี้มีอะหยังกิ๋นสุกกิ๋นดิบอยู่ตวยกั๋น ฮักกั๋นเหมือนวิสาสาปรมาญาตีนะ ความคุ้นเคยเป๋นญาติอย่างยิ่ง ฮักกั๋นเหลือปุ้นกั๋น เหลือปี้อ้ายต๋ายหัวเฮาเกินนี่นะ ปี้น้องกั๋นเนี่ยเฮายังบ่ได้หื้อยืมขนาดนี้ แต่อันนี้มายืมเงินเฮา 30,000 ก็บอกว่า เออ วันนั้นวันนี้จะมาคืนหื้อ ผลปรากฏว่าเลยเวลานั้นมาก็บ่หื้อ เดือนก็บ่หื้อ 2 เดือนก็บ่หื้อ สุดท้ายหายแซบหายสอย ความเป๋นเปื้อนก็เลยหายกั๋นไปเหียเลย เสียดายนะ เป๋นเปื้อนกั๋นมาเป๋น 10 ปี๋ 20 ปี๋นะ พอมายืมตังค์แล้วเนี่ย ก็หายไปเหียเลย หรือว่าบ่ยอมหื้อดัด บางคนก็เล่นเอาแบบว่า บ่มี บ่หนี บ่จ่าย นี่นะ โอ้ อันนี้ซ้ำยิ่งแล้วไปใหญ่เน่อ บ่มี แล้วบ่หนีตวย แล้วก็บ่จ่ายตวย เอ้า มันบ่หื้อจะเอาอย่างใดกับมันน่ะ โอ้ โปโธ ยุ่งเลยอะ อย่างอี้น่ะ มันตึงผ่อหน้ากั๋นบ่ติดอะ ญาติโยมตังหลาย โอ้ เป๋นตุ๊กข์ตะ ไปน่ะ มุ้ยปากเข้าใส่กับบ้านเนี่ยนะ อีเนี่ย มันตึงบ่จ่ายเฮาเนี่ย ตังค์มียืมเฮา มันตึงบ่คืนหื้อเนี่ย แป๋งหน้าบ่งามใส่กั๋น แต่ก่อนเป๋นเปื้อนกั๋น อันนั้นก็กูบ่มีอะ ก็กูบ่มีอะ กูก็บ่หื้ออะ อี้หื้อ กูก็บ่หนีไปตวยอะ เยียะ มันอู้ยาก ญาติโยมตังหลาย แต่นั้นมันเป๋นความเจ็บปวดใจ๋เหมือนกั๋นนะเนาะ ว่าฝ่ายนึ่งนะ ก็เป๋นผู้หื้อยืม ก็ใค่หื้อนั่นเนาะ ด้วยความหันอกหันใจ๋ เวลามาขอเนี่ย โอ้ อู้อย่างใดก็บ่เตื้อตะ ยกแม่น้ำตังห้านะ อู้จ๋นลิงหลับ อู้จ๋นลิงยื่นก้วยคืนหื้อเยียะนะ ลูกจะเป๋นอย่างอั้น ถ้าบ่ได้เนี่ย โอ้ เป๋นน้ำไห้น้ำฮ้อง เป๋นน้ำหูน้ำต๋า เจ็ดน้ำต๋าขลักขลักอยู่หั้นน่ะ ก็หันใจ๋กั๋นเนาะ ยี่หื้อก็บ่ดี เอาหื้อไป พอเวลาหื้อแล้วบ่ยอมคืน ไอ้คนตี้บางคนนะ แต่บางคนก็บ่มีจะหื้อแต๊อะ ก็บ่ฮู้ว่ามันบ่มีอะ จะเยียะใดดีอะเนาะ มันตึกตี้บ่มีเนี่ย เยียะใดดี พยายามตี้สุดละ จะเอานั้นเอานี้ไปขาย ในตี้สุดขายบ้านหื้อดีก้านะ เฮ้ย จะไปอยู่ตี้ไหนเนาะ ถ้าเฮาฮู้ว่าความตุ๊กข์มันจะเกิดขึ้นอย่างเอี้ย โยมตังหลาย บ่จ๋ำเป๋นแต๊ๆ บ่ต้องไปกู้ไปยืมใผอะ ญาติโยม มันจะเป๋นความบ่กิ๋นใจ๋กั๋นไปเหีย แล้วก็ปายบ่ปอ คนตี้ยืมก็มีความตุ๊กข์ คนตี้หื้อยืมก็เป๋นตุ๊กข์นะ จ๋นคนบางคนนั้นหลาบแป๊ดนะ พอเวลาใผมายืมตังค์ ถ้าจะคบกั๋นเป๋นมิตร อย่ามาคิดยืมเงินนั่นเนาะ อย่างเขาว่านั่นนะ เนี่ย มันเป๋นอย่างอั้น ฉะนั้นความสุขอย่างนึ่งนั้นก็ได้แก่ความสุขอันเกิดจากก๋านบ่เป๋นหนี้ ไปตี้ไหนเฮาบ่เป๋นหนี้เปิ้น โอ้ย พ่อโยมตังหลาย คนบางคนนี่เปิ้นรวยนะโยม ร่ำรวยขนาดเลย แต่เฮาจะไปกึ๊ดว่าเปิ้นรวยมีเงินนัก บ่ต้องไปขอยเปิ้น เพราะอะหยัง เพราะว่ารวยนะ มันเป๋นรวย บางทีเปิ้นก็รวยด้วยก๋านตี้เปิ้นใจ๊เงินหมุนน่ะ เงินหมุนไป ถ้ามันหมุนแล้วมันหมุนบ่ตัน หรือว่ามันติดขัดแล้วก็ ทีเนี้ยมันจะเกิดความตุ๊กข์ขึ้น เพราะว่าหนี้มันจะก้อยทับถม มันบ่ใจ้มี เป๋นหนี้บ่ดายหรอก มันมีขี้ดอกตวยหรอ แล้วขี้ดอกนี่มันงามนะ โอ้ มันเกิดขึ้นนะ มันเบ่งมันบานแต๊ๆ ดอกลำไยมันบ่บานเต้านะ อันนี้มันบานเหียแต๊เหียว่านะ ขี้ดอกนี่มันออกมาแล้วมันลำบากใจ๋ ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย สุขอันเกิดจากก๋านตี้เฮาบ่เป๋นหนี้นะ มันถือว่าเป๋นความสุขใจ๋อย่างยิ่งเนาะ บ่จ๋ำเป๋นก็บ่ต้องไปยืม ไปหยิบ ไปยืมใผอะ เฮาก็ก้อยอยู่ก้อยอาศัยของเฮาไป บ่จะไปทำตั๋วเหมือนว่า บ่มีหนี้ก็บ่มีหน้านะ มันเป๋นก๋านเบิกความสุขอนาคตมาใจ๊บ่ได้เนาะ ฉะนั้นก็อดทน คนบางคนตี้ปอจะมีเงินมีทองเล็กๆ น้อยๆ หาเจ๊ากิ๋นค่ำไปวันๆ แต่เฮาบ่มีหนี้ เปิ้นได้กิ๋น เฮาได้กิ๋น เปิ้นได้ตาน เฮาได้ตาน ปอละ ญาติโยม ชีวิตมีเมาะเอี้ย มีความพอดี มัชฌิมาปฏิปทา แต่ก็บ่ได้ห้ามว่าจะรวยนักไปกว่านี้นะ เพียงแต่บอกหื้อฟังว่า ก๋านตี้เฮาบ่มีหนี้เนี่ย มันมีความสุขนักกว่ากั๋น ข้อตี้สี่นะ ความสุขข้อตี้สี่นั่นก็สุขตี้เปิ้นฮ้องว่าอนวัชสุข สุขอันเกิดจากก๋านประพฤติบ่มีโต้ษ ก๋านประพฤติบ่มีโต้ษ ก็มีความภาคภูมิใจ๋ตั๋วเก่าว่าเฮาประกอบสิ่งตี้เป๋นสิ่งสุจริตดีงาม บ่ไปเบียด บ่ไปเบียน บ่ไปว่าหื้อใผ ด้วยก๋าย ด้วยวาจา ด้วยใจ๋ ใผๆ ก็มาติเตียนเฮาบ่ได้ นี่นะ เฮาบ่ได้ไปเบียดไปเบียนเปิ้นนะ ความสุขอันเกิดจากก๋านตี้เฮาบ่ได้ไปว่าดีว่าฮ้ายหื้อใผนะ ความสุขอันเกิดจากก๋านตี้เฮาประกอบสัมมาชีพนะ เฮาเยียะของเฮาไป บ่ใจ้เรื่องของเฮาก็บ่ต้องไปสนใจ๋มัน ใส่ใจ๋นัก เนี่ยนะ ก็อยู่ของเฮา กิ๋นของเฮาไป ทำไป มันก็เป๋นความสุขละญาติโยม ก๋านตี้เฮาไปขนเอาขยะเข้ามาในบ้านเฮานักๆ นะ มันแตนตี้มันจะสะอาด มันก็เป๋นความสกปรก พอความสกปรกเกิดขึ้นนะ มันก็มีแต่สิ่งตี้เป๋นโรคภัยไข้เจ็บตวยมา ก็เหมือนกั๋นกับก๋านตี้เฮาไปหยิบเอาความตุ๊กข์อื่นใดเข้ามาเนี่ย พอเวลาหยิบเข้ามานักแล้ว มันก็จะเกิด ผลของมันคือความตุ๊กอกตุ๊กใจ๋นั่นน่ะนะ ความ เจ็บปวดต่างๆ มันก็เกิดขึ้นเนาะ ฉะนั้นแล้วความสุขอย่างนึ่งตี้เฮาประพฤติอย่างบ่มีโต้ษ นั่นก็คือก๋านประกอบสัมมาอาชีพ ก๋านประพฤติตนอยู่ในสิ่งตี้ก๊าขายก็ดีนะ ก๋านยึดอาชีพอันเป๋นสุจริตธรรมนะ ปฏิบัติสิ่งเหล่านี้ก็เป๋นความสุขใจ๋ หลายๆ คนก็เป๋นข้าราชก๋านนะ ข้าราชก๋านเกษียณ หรือว่าเป๋นป้อก๊าแม่ก๊านะ ความสุขเหล่านี้เกิดขึ้นได้ เพราะเฮามีความประพฤติตี้ดี เฮาบ่ได้ไปหลอกลวงชู้ร้ายใผนะ เฮาบ่ได้ไปก๊าขายในสิ่งตี้เลวร้ายเหล่านั้น ก็ถือว่าเป๋นความสุขอย่างนึ่งได้ อันนี้ก็คือความสุขของจาวโลกนะ ตี้พระพุทธเจ้าทรงตรัสไว้ว่ามีอยู่สี่อย่างตวยกั๋นเนาะ สี่อย่างนั้นก็ทบทวนหื้อญาติโยมสรุปได้ สุขของฆราวาสสี่อย่างนะ กิหิสุขสี่ประก๋าน นึ่ง อัตถิสุข สุขอันเกิดจากก๋านมีทรัพย์ ข้อตี้สอง โภคสุข สุขอันเกิดจากก๋านใจ๊จ่ายทรัพย์ ข้อตี้สาม อนนสุข สุขอันเกิดจากความบ่เป๋นหนี้ และข้อตี้สี่ อนวัชสุข สุขอันเกิดจากก๋านประพฤติบ่มีโต้ษนะ หื้อเป๋นสัมมาอาชีพ สิ่งต่างๆ ด้วยกายวาจาใจ๋ บ่ไปเบียดเบียนใผ อันนี้ก็คือความสุขของคฤหัสถ์จาวบ้านของเฮาตี้แสวงหา เพื่อตี้จะหื้อได้สมดังปรารถนาเหล่านี้เนาะ แล้วญาติโยมลองกึ๊ดว่า เฮามีความสุขเรื่องใดพ่องนะ โทรเข้ามากั๋นได้เนาะ ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 นะ โทรเข้ามาอู้มาจ๋า มาตั๊กมาตายกั๋นเนาะ จัดรายก๋าน โดยตี้ญาติโยมนะ ติดต๋ามรายก๋านของอาตมาภาพได้ทุกๆ วันปุธนะ ทุกๆ วันปุธ เวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊าเนาะ ก็อนุโมทนาผลบุญตี้ได้ร่วมกั๋นกิ๋นกั๋นตาน ร่วมกั๋นในก๋านสดับฮับฟังธรรมนะ 064 092 0919 นะ อยู่ตังไหนตี้ใดก็โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามาอู้มาจ๋า มาตั๊กมาตายกั๋น ฟังอยู่ตังปุ้นตังแพร่นะ ก็จะได้ฮู้เนาะ 1526 เจริญปอนโยม เจ้า นมัสก๋านเจ้า เจริญปอนในยามเจ๊า วันนี้ได้ฟังถึงสี่ข้อเลยวันนี้ ความปรารถนาตี้เป๋นสุขของคุณโยมคือปรารถนาหยังจ๊ะ ปรารถนาความสุขกะ แม่นละโยม ปรารถนาตี้บ่ต้องมีหนี้ดีกว่า เนาะ มีหนี้แล้วเป๋นตุ๊กข์นะ เพราะว่าบ่ได้เป๋นหนี้ใผ พอเฮาบ่เป๋นหนี้ใผก็เหมือนเป๋นอิสระเนาะ สบายใจ๋ดีว่าอย่างนั้นนะ เฮาอาจจะบ่รวย บ่รวย แต่เฮาก็บ่ได้เป๋นหนี้ใผเนาะ แม่น เจ้า ดี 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 มีใจ๊ มีตานก็พอละ มอกปออยู่ปอกิ๋นเนาะโยมเนาะ เจ้า นี่ละ สาระดีทุกวันทุกวันเนาะ เจ้า นี่ละ อนุโมทนาตวยเน่อ ตี้ติดต๋ามรายก๋าน ขอจ้วยแชร์ตวยกั๋นแล้วกั๋นเนาะ คุณโยมพิสมัยเนาะ เจ้า สาธุ นมัสก๋าน เจริญปอน หมายเลขโทรศัพท์ 2277 เจริญปอน อ๋อ แม่ดีใจ๋ตี้ได้ติดต๋ามฟังเจ้า อนุโมทนา โทร ขออภัย โทรมาจากตี้ไหน มาพระลานดอยสะเก็ดเจ้า อ๋อ ดอยสะเก็ดเนาะ เจ้า แต่ว่านี่ก็ไปดอยสะเก็ดกำนึ่งเหมือนกั๋นน่ะ อ๋อ ไปตี้ไหนเจ้า อะหยังก็บ้านอะหยังจ๋ำจื้อบ่ได้ แต่วัดสุขวิเวการามอีกอะฮะ ตี้เปิ้นมีงานศพ พอดีไปฮอม ไปร่วมหื้อกำลังใจ๋เปิ้น แล้วก็ปอกมา ไปต๋อนบ่าย เจ้า โยมอยู่แถวไหนเอ่ย ตำบลใดจ๊ะ ตำบลปะลานเจ้า ตำบลปะลานอีกอะ เจ้า อ๋อ ฟังรายก๋านวิทยุมันก่อ เจ้า ฟังตลอดเจ้า ตั้งแต่ตี 3 เจ้า อ๋อ ติดต๋ามกู้รายก๋านเจ้า ดีละ ดีละ ฟังตลอด มีความสุขดี ขอมันเป๋นพยาธิพยำก็ยังน่าบุญเจ้า ขอบคุณ อันแสดงว่าโยม ความสุขของโยมคือก๋านตี้เฮาบ่เป๋นพยาธิพยำ บ่มีโรค เจ้า อี้ตะเนาะ บ่มีโรค ใค่เจ็บก็บุญละเจ้า ได้กิ๋นได้ตาน ได้ เจ้า แม่น แม่น อาตมาก็ว่าอั้นเนาะ ขอภาวนาตะเอี้ยเจ้า ขอลูกดี อย่ามีกิ๋นมีตานเจ้า ใจ้ ใจ้ เจ้า ประสบความสำเร็จละเจ้า เนาะ ก่อนตี้เฮาจะลาลับจากโลกนี้ไป เฮาได้สร้างความดีหื้อลูก ปลูกความดีหื้อหลานเนาะ เจ้า ได้ทำแล้วก็ดีใจ๋ตวย อนุโมทนาขอบคุณเจ้านักเน่อ สาธุเจ้า สาธุ สาธุ โทรเข้ามาได้ สายใดตี้บ่ได้ฮับต้องขออภัย 0640920919 เนาะ โทรมาตั๊กมาตาย มาอู้มาจ๋ากั๋น โทรมาจากตางใดพ่องตี้ไหนนะฮะ นะ เฮาก็จะได้ฮู้ว่า เออ เปิ้นก่ำลังฟังอยู่กั๋นอยู่เนาะ นะ ติดต๋ามฮับฟังรายก๋านได้ นะ อันนี้อนุโมทนา หรือต้านไหนตี้จะติดต๋ามฮับฟังรายก๋านย้อนหลังก็ฟังตางยูทูบได้นะ อันนี้ก็ไปเปิดฟังกั๋นได้เนาะ ญาติโยมตังหลายตี้รายก๋านใต้ฮ่มพระรัตนตรัย พิมพ์เข้าไปเนาะ 3215 เจริญปอนโยม ฮัลโหล เจ้า เออ โทรมาจากตางใด ไหว้สาเจ้าท่านอาจ๋ารย์ เออ หายไปจักเมินเนี่ย ท่านน่าจะหาย พุธตี้แล้วก็บ่มา ก็หาไหนก็ได้อะ เออ จัดอยู่เนาะ เดี๋ยวก่อน เดี๋ยวก่อน อันนี้ตี้ไหนเนี่ย อยู่ไหนเนี่ย คุ้น ๆ ชัยปราการเจ้า ชัยปราการ แม่นๆ อ่ะ เป๋นจั่งใด ฟังรายก๋านวันนี้ ความสุขของคุณโยมคืออะหยัง มีเจ้า ความสุขอะ ความสุขคืออะหยังจ๊ะ สุขตี้เฮาตี้มี มีตี้ได้มีธรรมะอยู่ในใจ๋เจ้า อ๋อ สุขเกิดจากก๋านตี้เฮาฟังธรรมของพุทธเจ้าอี้เนาะ เจ้า ดี ก๋านตี้เฮาฟังธรรมของพุทธเจ้าอะ ทุกต๋นทุกองค์อะ โยมฟังอะ ใจ้ คือเปิ้นก็เอาธรรมะของพุทธเจ้าเนี่ยมากล่าวเนาะ เฮาก็มีความสุขใจ๋เนาะ เจ้า แล้วเป๋นจั่งใด ตะปู๊นฝนตกก่อโยม บ่ตกเจ้า มืดบ่ดาย ตะปู๊นตกก่อต้าน เออ ก็มีพ่องเป๋นเตื้อเป๋นเตื้อ ตะวานี้ก็แดดอยู่ จ้ะ ใจ้ละ มันเป๋นบางพื้นตี้เนาะโยมเนาะ บางพื้นตี้ฝนก็ตก บางพื้นตี้ก็แดดเอียกะ เจ้า แดดฮ้อนเนาะตะวาเนาะ ใจ้ ใจ้ แดดฮ้อนแผงๆ เลยละ อ่ะ อนุโมทนาขอบคุณจัดนักตี้โทรมาเน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ เจริญปอน เจ้า อันนี้จากชัยปราการเนาะ สาธุชนญาติโยมตังใดก็ ตะกี้ก็บ่ได้ฮับสาย ต้องขออภัย 7767 เจริญปอน นมัสการเจ้า แม่อยู่บ้านอุโมงค์เน่อ อ๋อ อยู่อุโมงค์เนี่ย อุโมงค์เจียงใหม่ อุโมงค์ละปูน เจ้า อุโมงค์เจียงใหม่นะ เอิ้นละปูนเนี่ยกะ ละปูนเนี่ยเนาะ ความสุขของคุณโยมคืออะหยัง โอ้ ข้าได้สี่ข้อนะ ตี้ต้านอู้นะ ได้ตึงสี่ข้อนะเอีย แล้วได้ละกาสี่ข้อนั้น ได้ละกา สุขอันเกิดจากก๋านมีทรัพย์นี่มีแล้วเนาะ เจ้า เจ้า สุขอันเกิดจากก๋านใจ๊จ่ายก็แม่น ชอบกิ๋นอะ กิ๋นไปอะกะ เอามอกปอดีเนาะ ใจ๊อย่างพอเพียงอย่างต้านนั้น ร.9 ว่านะกะเนาะ ใจ้ ใจ้ เหมือนในหลวงพระองค์ต้านได้ตรัส เจ้า ได้มาก็กิ๋นตานพ่อง เก็บไว้พ่อง เอ๊ะกะ แม่น นะ ต๋ามเหตุเนาะ ใจ๊ ฮู้จักก๋านใจ๊เงินนะเนาะ เปิ้นหื้อเฮาวางแผนก๋านใจ๊เงิน เงินทองหายากเนาะ ใจ้ เหมือนต้านว่านะ ลำไยปี๋นี้ก็ถูกเปิ้นลมกั๋นเบ้อเบ้อเบ้อ แม่น แม่น มันก็บ่จ้างจะว่าอย่างใดเนาะ เอาต๋ามกาดต๋ามนี้เปิ้นว่ากั๋นแล้วกั๋น เจ้า เจ้า แต่ก็สู้ต่อไปนะโยมเนาะ หื้อก๋ำลังใจ๋นะ เจ้า เจ้า สาธุ อนุโมทนานะ 0640920919 ฟังรายก๋านอยู่ตังใดก็โทรกั๋นเข้ามาได้เนาะ ปี้น้องคณะศรัทธา 3302 เดี๋ยวก่อนเนาะ ฮัลโหล เจ้า พระอาจ๋ารย์ จากตี้ไหน แต่เมินแล้วบ่ได้โทรเจ้า เมินแล้วบ่ได้โทร เดี๋ยวก่อนเนาะ อยู่ตังใดเนี่ย บ้านแม่แตหนองไหวอะเจ้า อ๋อ หายไปเป๋นแต๊เป๋นว่า มันบ่ได้ฟังเจ้า ก็แล้วขึ้นของอันวัดป่าหินนะ มันบ่ได้เจ้า อ๋อ เดี๋ยวเปิ้นเปลี่ยน แม่ก็บอกว่าเปิ้นเปลี่ยนแล้วมันได้ แม่กำลังมาเปิดให้ เปิ้นปรับปรุงเสาละ แม่นน่ะ เสาตี้ว่าเปิ้นเอาไปตี้ไหน โดยซื้อเปิ้นเอาเนาะ แล้วเปิ้นเอามาตี้วัดป่าหินน่ะ มันดีมา มันก็แทรกอยู่นะเจ้า ดีละ ก่อนมันบ่ได้ยินเลย เดี๋ยวมันแทรกเจ้า อันนี้ดี แล้วก็ได้ยิน พ่องได้ยินเนื่องจากมันก็แทรกอยู่นะ ถ้า 5 โมงไปนี่นะเจ้า อ๋อ ก็ติดต๋ามรับฟังกั๋นได้เนาะ เมื่อคลื่นมันดีขึ้นเนาะ เจ้า แล้วความสุขของคุณโยมคือหยังจ๊ะ มีความสุขอะ บ่มีโรคภัยไข้เจ็บนะเจ้า มีโรคภัยไข้เจ็บนี่ก็เป๋นความสุขอย่างนึ่งเนาะ ความสุขอย่างนึ่งเนาะ เฮาบ่เจ็บบ่ป่วย ไปวัดไปวาเนาะ เจ้า แม่นอะ ไปไหนมาไหนได้เนาะ ไปไหนมาไหนได้ คือเปิ้นชวนไปไหนก็ได้ไปกับเปิ้น แม่น โรคบางโรคมันก็เหมาะสำหรับคนรวย พระอาจารย์ ฮะ บ่ได้ปะลุงนึ่ง ว่าพี่น้องอาจารย์ตี้ แล้วก็คนเฒ่าเปิ้นก็ต๋ามสุขภาพของเปิ้นนะครับ เดินไปไหนมาไหนบ่ได้ บ่ได้ปะเปิ้น เปิ้นก็มากั๋น อ๋อ เปิ้นกั๋น 7 เดือน เพราะว่าน้องเปิ้นส่งกับข้าวหื้ออะเจ้า แล้วก็เขามาขายตี้บ้าน เพราะแม่อยู่คนเดียวเนาะ แม่ก็บ่ได้ไปอะจ้ะ ตั้งโควิดมาก็บ่ได้ไปอะเนาะ นี่ละเนาะ แล้ว โชคดีเนอะ อนุโมทนาสาธุ ทุกๆ สายโทรเข้ามาตี้บ่ได้ฮับก็ต้องขออภัยตวยนะ อู้มาอู้จ๋า ตั๊กตายปราศรัยกั๋นได้เนาะ ในรายก๋านเป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นนะ 0640920919 เนาะ โทรเข้ามากั๋นได้นะ ก็ศรัทธาสาธุชนญาติโยมทุกท่านก็ติดต๋ามรับฟังรายก๋านธรรมะนะ ได้ในหลายๆ ช่องทางด้วยกั๋นนะ หลายๆ ต๋นหลายองค์หลายท่าน บางคนก็เป๋นฆราวาสญาติโยมนะ ตี้กล่าวธรรมของพุทธเจ้าก็น่าฟังนะ บ่ว่าจะเป๋นพระสงฆ์องค์เจ้า หรือฆราวาสญาติโยมก็เป๋นพุทธบริษัทสี่ตี้ต้องจ้วยกั๋นในก๋านเผยแผ่หลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าเนาะ อันนี้ก็โทรกั๋นเข้ามาได้นะ ในรายก๋านนี้ ช่วงนี้ 0640920919 นะ ตะกี้สายตี้หลุดไปนะ หรือว่าบ่ได้ฮับสายต้องขออภัย โกรธจ๋นบ่ยอมฮับนี่นะ ก็เลยอ่อนใจ๋ อย่าไปฟั่งอ่อนใจ๋เต๊อะนะ โทรเข้ามากั๋นได้เนาะ ในช่วงเวลาดังกล่าวนะ ศรัทธาญาติโยมตังหลายก็มีธรรมะหลายอย่างตี้ได้เอามาเผื่อมาแผ่มาอู้มาจ๋า ศรัทธาญาติโยมติดต๋ามรับฟังกั๋นได้เนาะ บ่ใจ้กะ 6243 เนาะ เอา เจริญปอนโยม นมัสการเจ้า คุณโยมโทรมาจากตางใด อันนี้ศรีโพธารามนะเจ้า ศรีโพธาราม เจ้า วันนี้เจ๊านี้อากาศฮ้อนก่อ เอา วันนี้อากาศเย็นๆ อากาศเย็นๆ ก่า เจ้า ฟังธรรมะ ฟังธรรมะแล้วมันจะมีความสุข เดี๋ยวก่อนเนอะ โยมได้ยินเบาขนาดเลย โยมมันเอาใก้ๆ เบาก่อเจ้า ได้ยินเพิ่มขึ้นละ เจ้า ความสุขของคุณโยมคืออะหยัง ตี้เฮาบ่เป๋นหนี้เปิ้น บ่เป๋นหนี้เนาะ บ่เป๋นหนี้เปิ้นเจ้า แล้วก็เฮาก็อยู่ของเฮาเนี่ยสบายๆ เจ้า สบายใจ๋ดี เฮาเฒ่าแล้วเนาะ แม่น เจ้า เพราะว่า เฮาเฒ่าแล้ว เฮาต้องหาธรรมะ เพราะว่าความสุขตาง แม่นละ ความสุขจากก๋านตี้เฮามีทรัพย์มีสินมีหยังเนี่ย มันบ่ใจ้กำตอบสำหรับคนเฒ่าอย่างเดียวละเนาะ เจ้า มันจะต้องมี เจ้า เรื่องของศีลธรรม เรื่องของคุณธรรม เรื่องของอันธรรมะของพุทธเจ้าเนี่ย มันเป๋นความสุขตางใจ๋ เพราะว่า เจ้า ก๋านตี้เฮาไปกู้หนี้ยืมสินหรือว่ามีทรัพย์เนี่ย มันเป๋นเรื่องของคนหนุ่มๆ เขาน่าจะเป๋นลักษณะนั้นมากกว่า เพราะว่าคนแก่คนเฒ่าเฮาพอเป๋นหนี้แล้วมันก็ลำบากในก๋านตี้จะใจ๊จะจ่ายเปิ้นเนี่ย มันยากหน่อยเนาะ เจ้า นะ โอ้ ตี้บ้านแม่เนี่ย ใบสีตี้เป๋นร้อยละสามน่ะ นักขนาด เปิ้นมาผูกไว้ เจ้า แต่แม่ก็บ่เกยได้ยินเน่อ อยู่นี่สบายสบายเจ้า ดีละ เจ้า ดีละ ดีละ อนุโมทนาตวย เจ้า หมั่นฟังธรรมเนาะ เจ้า ปฏิบัติธรรมไปนะ เจ้า บุญกรรม เดี๋ยวนั้น บอกว่า หยาดน้ำหื้อแม่น่ะ แม่ก็เนี่ยตึงวัน ดีละ เจ้า หยาดน้ำอุทิศส่วนกุศลเนาะ เจ้า อ่ะ สาธุอนุโมทนาตวยเน่อตี้ได้ติดต๋ามรับฟังรายก๋าน เจ้า นมัสการเจ้า เจริญปอน 0640920919 เนาะ ติดต๋ามรับฟังรายก๋านแล้วก็โทรกั๋นเข้ามาได้ในช่วงเวลาดังกล่าว บางคนก็บอกความสุขอันเกิดจากก๋านตี้เฮานั้นบ่เป๋นโรคภัยไข้เจ็บ ก็แต๊ละนะ อันนี้ก็เพราะว่าเป๋นโรคภัยไข้เจ็บอะหยังแล้วมันบ่ม่วนต๋า มันมีผลต่อจิตใจ๋ ร่างก๋ายเฮามันทรุดโทรมไปต๋ามช่วงเวลาต๋ามวัย อันนี้เฮาห้ามบ่ได้นะ แต่ถ้ามันบ่มีโรคภัยไข้เจ็บหรือมีน้อยเนี่ย เฮาก็มีความสุขใจ๋ลอ ไปไหนก็ไปได้อะ แก้ว ปะ ไปทำบุญตวยกั๋นเนี่ย ไปไหนอะ ปู๊น บ้านเหนือบ้านใต้ โอ้ ไปบ่ได้อะนะ ข้าเดินบ่คล่องอี้เนาะ เออ บางเตื้อก็เจ็บหลังเจ็บแอวตวยอะ เป๋นโรคภัยไข้เจ็บนั่นนี่ก็ลำบากกั๋นเนาะ เพราะนั้นสุขอันเกิดจากก๋านบ่เป๋นโรคภัยไข้เจ็บก็แม่นเลย 2683 เจริญปอน เจ้า กราบไหว้สาเจ้า โทรจากตางใด โยมแม่อยู่ดอนชัยป่าแดดนะเจ้า อ๋อ ฟังรายก๋านบ่อยครั้งก่อ ฟังอยู่เจ้า ฟังกู้ต๋นกู้องค์นะเจ้า เจ้า ได้ฟัง ฟังแล้วก็จื้นอกจื้นใจ๋ เจ้า คุณโยม ความสุขของคุณโยมคืออะหยังจ๊ะ คือบ่มีโรคภัยไข้เจ็บนี่แหละเจ้า เหมือนกั๋นเลยอี้เนาะ บ่มีโรคภัยไข้เจ็บ เจ้า ถ้าเฮาบ่มีโรคเหียสักอย่างนึ่งก็ดี แล้วก็มีพ่องก็ มีพ่องก็เล็กๆ น้อยๆ เนาะ ต๋ามวัย ของแม่มีความดัน อ๋อ มีความดัน อย่างอื่นบ่มีจ้ะ อ๋อ ความดัน ความดัน ถ้าควบคุมความดันได้ก็ดีละฮะ เจ้า ควบคุมได้อยู่ ใจ้ เพราะว่าหมอเปิ้นบ่หื้อละยาเนาะ บางคนนี่เปิ้นว่าบ่หันเป๋นหยังเลยละไปเลย อี้นะ บ่ได้ มันเป๋นภัยเงียบเนาะ มันเป๋นภัยเงียบ ใจ้ แต่มันก็บ่สูงเกินเนี่ยเจ้า ดีละ ก๋านออกก๋ำ ใจ้ ก๋านออกก๋ำลังก๋าย ก๋านพักผ่อนมีส่วนหมดเลยเนาะ ดูแลสุขภาพหื้อดี ยังไปเยียะก๋านอยู่เจ้า อ๋อ ไปทำงานเยียะก๋านหยังจ๊ะ เป๋นลูกจ้างเปิ้นเจ้า เยียะก๋านบ้านเปิ้น ก๋านบ้านเปิ้น ดีละ อนุโมทนาตวยเนาะ มันแบบมีโรคภัยไข้เจ็บหยังก็ได้ไปออกก๋ำลังก๋ายเยียะก๋านนะเจ้า นั่น เป๋นลูกจ้าง อยู่กับเปิ้น 20 กว่าปี๋แล้วเจ้า อ๋อ ดีละ สาธุตวย อายุได้ 65 ละ อ๋อ ทำไปเต๊อะ ถ้าหากว่าเฮาทำแล้วเฮามีความสุขเนาะ สุขอันเกิดจากก๋านตี้เฮาได้ทำในสิ่งตี้ฮักโดยบ่เบียดเบียน แล้วก็เป๋นสัมมาชีพ เจ้า แต่ก็ยังฟังธรรมตลอด เพราะว่ามีวิทยุอะเจ้า โอ้ ดีเลย เจ้า คือตี้จริงแล้ว ฮะ ตี้จริงแล้วตี้อาตมาได้อู้มาตึงหมดน่ะ มันเป๋นปัจจัยภายนอกเนาะ ถ้าปัจจัยภายในจริงๆ แล้วเนี่ย สุขอันเกิดจากก๋านตี้เฮาดื่มด่ำกับหลักธรรมกำสอนของพุทธเจ้าเนี่ย มันเป๋นตึงอาหารนะ อาหารแล้วก็เป๋นตึงยา เป๋นตึงยาบำรุง และเป๋นตึงยาแก้โรคได้ตวยญาติโยม ธรรมะนี่นะ โยมว่าอั้นก่อ เจ้า ธรรมะนี่มันจะเหมือนกับเป๋นยารักษาโรคอย่างนึ่งอะเจ้า ใจ้ ยาวิเศษ ยารักษาโรคตางใจ๋เนี่ยเจ้า แม่น แม่น แล้วเป๋นยาบำรุงโดย เจ้า กู้ต๋นกู้องค์กู้รูป กู้รูปแบบของธรรมะอะเจ้า ก็ฟังอยู่ ดีละ หื้อก๋ำลังใจ๋เปิ้นเนาะ เปิ้นได้เผยแผ่หลักธรรมกำสอนนะ ถ้าบ่มีคนฟังเปิ้นก็คงบ่ใค่จัดละ เจ้า มันมีอย่างศีลนี่บ่มีเจ้า มันเนี่ยไปก็เปิ้นบอกว่า ว่าหยังก็ จะบ่สร้างหนี้ใส่ตั๋วเจ้า ดีละ ดีละ จะเก็บไว้พ่อง แบ่งทำบุญพ่องเนี่ยเจ้า ใจ้ ใจ้ แต่ถึงจะไปเยียะก๋านก็ต้องเซาะหาเวลาไปหาธรรมะอยู่นะเจ้า ดีละ คุณโยม คุณโยมมีมือถือเนาะ มือถือตี้เล่นอินเทอร์เน็ตได้เนาะ เจ้า อันนั้นแนะนำคุณโยม ถ้าว่าคุณโยมเยียะก๋านไปตวยก็สามารถจะเปิดมือถือฟังธรรมเข้าไปในยูทูบหั้นน่ะ แล้วหื้อลูกหลานพิมพ์ก็ได้ ฟังธรรมมีปะเลอะปะเต๋อนะ มีวิทยุอันนั้นน่ะ ของธนินทร์น่ะเจ้า อ๋อ ฟังตางวิทยุ แบบคนเฒ่าเปิ้นนะ ขึ้น 104 นี่เป๋นประจ๋ำเลย อันก็ดีเลย วัดสังฆทานพ่อง ขึ้น 104 พ่องอย่างเงี้ย อนุโมทนา เจ้า มีมือถือนี่ก็ฟังทางอินเทอร์เน็ตเจ้า ฟังธรรมะดีๆ อย่างนั้น ดีละ ไปปฏิบัติอยู่เจ้า สาธุเน่อ ได้ไปปฏิบัติตวยนี่ก็ถือว่าเป๋นตี้น่าอนุโมทนาอย่างยิ่งเนาะ ไปสมาธิอยู่เจ้า โอ้ ดีละ ไปละเน่อ ไปละเน่อ ถ้าอย่างมันติดนี่ไปปฏิบัติวัดต้นปินนะเจ้า อ๋อ ครับ เปิ้นมีคนไปปฏิบัติหลายก่อ ไปอยู่เจ้า อย่างป่าแดดนี่จะมีสัก 30 ปลาย 40 อ๋อ ดีละ ดีละ มีผู้สูงอายุทั้งนั้นเลยอะเจ้า เฉพาะวันติดนะเจ้า มีกึ่งวันเจ้า ดีละ หาเวลาไป อันนั้นก็เป๋น ป๋นสิ่งตี้ดีแต๊ๆ เลยนะ ทำเปื้อตั๋วเก่าของเฮา วิปัสสนา วิปัสสนาประธานสี่เจ้า ดีละ เดินจงกรมอย่างเงี้ย สาธุ สาธุ ทำละดีนะ เจ้า สาธุเจ้า อนุโมทนานะ สาธุนะ เจ้า สาธุเจ้า อันนี้ก็ได้อู้ได้จ๋ากั๋นเนาะ ศรัทธาญาติโยมตังหลายนะ เมื่อเฮาเป๋นหนี้เป๋นสินเป๋นหยังแล้วก็นะ ขะใจ๊ปลดนะ ปลดปล่อยสิ่งตี้เป๋นหนี้เป๋นสินนั้นออกไป คือก๋านใจ๊เปิ้นเหียเนาะ แล้วก็พยายามตี้จะบ่เป๋นหนี้ก็มีความสุขได้ ความสุขอันเกิดจากภายนอกนะ ทรัพย์สินสิ่งของเหล่านี้ก็เป๋นความสุขอย่างนึ่งสำหรับฆราวาสจาวบ้าน และเป๋นความสุขอย่างยิ่งเลยละ ก๋านจ่ายทรัพย์ ก๋านมีทรัพย์ ก๋านตี้เฮาบ่เป๋นหนี้ สุขอันเกิดจากก๋านตี้เฮาประกอบสัมมาชีพอันบ่เป๋นโต้ษนะ ก็ล้วนแล้วแต่เป๋นสิ่งตี้เฮาปรารถนา แต่อย่าลืมว่าสิ่งตี้สำคัญไปกว่านั้นนะ ก็คือความสุขตางจิตใจ๋นะ ถ้าเฮาได้สัมผัสความสุขตางจิตใจ๋แล้วเนี่ย ทรัพย์สินสิ่งต่างๆ เหล่านี้นะ จะมีนักมีน้อย มันก็แทบจะบ่มีผลอันใดเลยนะ เพราะว่าเฮานั้นได้เข้าถึงซึ่งความสุขตางใจ๋ นั่นก็ได้แก่ก๋านปฏิบัติ ก๋านทำซึ่งสมาธิ ทำหื้อเกิดความสงบจิตสงบใจ๋นะ นำมาซึ่งความสุข ปรีเปรมอิ่มใจ๋ อันนี้ก็ควรค่าแก่ก๋านตี้เฮาจะได้แสวงหา หรือว่าก๋านปฏิบัติ หรือว่าก๋านเข้าถึงซึ่งธรรม ฟังธรรมกั๋นเนาะ เหมือนตี้เปิ้นได้โทรได้อู้ได้จ๋ากั๋น เอาละ โทรเข้ามากั๋นได้อยู่เนาะ 0640920919 นะ ก็ขอขอบคุณอนุโมทนาทุกๆ สายนะ ตี้ได้ติดต๋ามรับฟังแล้วก็โทรเข้ากั๋นมา บางท่านก็บ่ได้โทรเนาะ โทรบ่จ้างพ่อง กดบ่ตันพ่อง หรือว่าฟังอย่างเดียวนะ ก็จะได้ก็ขออนุโมทนาทุกๆ ท่านทุกคนตี้ได้ติดต๋ามรับฟังกั๋นตวยเนาะ ของอาตมานี่ก็จะมีเฉพาะวันปุธวันเดียวนะ ในช่วงเวลาภาคมื้อเจ๊า 5 โมงเจ๊าถึง 6 โมงเจ๊านะ ติดต๋ามรับฟังกั๋นย้อนหลังได้ตางยูทูบ พิมพ์กำว่าใต้ฮ่มพระรัตนตรัย ก็ไปฟังแต่ละสัปดาห์แต่ละปุธละปุธได้นะ อันนี้ก็ฝากไว้ตวยเนาะ เอาละ ความสุขอื่นใดนะ ก็จะมีแก่เฮา ความสุขเหล่านั้นเกิดจากความพึงพอใจ๋ ถ้าสิ่งใดตี้เฮาพึงพอใจ๋ตี้จะทำแล้ว หรือว่าได้มาแล้วเฮาพึงพอใจ๋ นั่นก็จะเป๋นความสุข ต่อหื้อบางครั้งบางทีเนี่ย คนตี้หยิบยื่นหื้อเฮา แต่ว่านั้นเป๋นสิ่งตี้เฮาบ่ได้พึงพอใจ๋เลยนะ มันก็บ่ได้ก่อหื้อเกิดความสุขอันใด แต่ความสุขตึงหมดตึงมวลตี้เฮาได้มาแล้วนะ เฮาก็จะต้องนึกเถิงว่ามันบ่เป๋นก๋านเบียดเบียนตั๋วเก่านะ บ่เบียดเบียนผู้อื่นนะ เป๋นไปต๋ามทำนองคลองธรรม อันนั้นก็ถือว่าเป๋นความสุขตี้ถูกต้องและดีงามเนาะ อันนี้ก็ฝากหื้อศรัทธาญาติโยมเฮาเจ้าข้าตวย และยิ่งไปกว่านั้นคือความสุขอันเกิดจากใจ๋ เกิดจากจิตนะ ตี้เฮาสละละวางปลงวางได้หลายๆ สิ่งหลายอย่าง เพราะธรรมชาติคนเฮานั้นต้องก๋านเอาเข้าหาตั๋วหมด บ่ว่าเงิน บ่ว่าทอง บ่ว่าจื้อเสียง บ่ว่าจะเป๋นฐานะ บ่ว่าจะเป๋นยศถาบรรดาศักดิ์อื่นใด ธรรมชาติมนุษย์นะ บ่ว่าเป๋นใผอะ ทุกๆ คน ทุกผู้ทุกนาม ก็จะมีความเห็นแก่ตั๋วกั๋นเป๋นเรื่องปกติ แต่เนื่องจากว่าเฮามีธรรมะนะ เฮามีธรรมของพระพุทธเจ้า จ้อยกล่อมเกลาขัดจิตใจ๋ของเฮาเนี่ย หื้อสละละวางนะ สละละวางเริ่มตั้งแต่ทรัพย์สินสิ่งของไว้เป๋นต้น จ๋นกระทั่งว่าสละละวางตางจิตตางใจ๋ สละละวางความยึดมั่นถือมั่นทุกสิ่งทุกอย่าง อัตตาความเป๋นตั๋วตน จ๋นปะซึ่งความป๊นตุ๊กข์ ผลมันก็คือนิพพานนั่นน่ะนะ อันนั้นก็ขออนุโมทนากับทุกๆ ท่านทุกคนตี้ติดต๋ามรับฟังรายการ สำหรับวันนี้นั้นขอคุณของพระรัตนแก้วเจ้าตังสามประก๋าน คือพระพุทธ พระธรรม พระสงฆ์ ศีลธรรมกรรมฐานนะ องค์พระสัมมาสัมพุทธเจ้า ขอได้มาปกห่มฮักษาหมู่ราษฎร์ศรัทธาเจ้า